হুনউক্কা, জব্বার মিয়া বড় সরল মানুষ। জব্বার মিয়ারে তুমরা কেউ কুন্তা কইবায় না, বেটাগু বড় সুজা। জুতা? জুতা দি আমি কিতা করতাম? আমার খালি পাও বালা। জব্বার মিয়া, আঙ্গুল দি দেখি মাতি কিলাইছো, হ্যাঁ? আমার নাম তুতা মিয়া। গাঁওর কিছু হাইঞ্জার ফুয়াইন্তে আমারে কইন জুতা মিয়া। এরলাগি তুতা চেয়ারম্যান চলতো নায়। চলতো নায়। তুতা চেয়ারম্যান চলতো নায়। জুতা মিয়া, জুতা মিয়া। জিন্দাবাদ, জিন্দাবাদ। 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 জিন্দাবাদ, জিন্দাবাদ। জি না, মজনু খা। ঘরর শত্রু বিভীষণ, দের করার কামলা ফুয়ায় কয় জুতা মিয়া। এই ফুয়াইন, উল্টা আতে মারমু চড়, তুল্লি ভিতরে থইয়া মগজ বার করিলাইমু। তুমার আবার তাত টাঙ্গি উঠলো কেনে? চেয়ারম্যানেও কইন জুতা খা, তুমরাও কও জুতা খা। এই জুতা কিতা বেটা মানষে খাইন নি রে? এই না বন্দুকের গায়ে। ওবা, তুমার বউ দেখছি এক বেটায় লইয়া যায়। কিতা কস? এতির কাছে আমারে চালাইয়া খাই বলে, এই হলো রে তুমরা আমার লাগতে কি হলো? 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 বিগড়াই দিছে, বিগড়াই দিছে রে, বিগড়াই দিছে, বিগড়াই দিছে। আইছে রে আইরা ফুল তুলিতে যাই, ফুলের মালা গলায় দিয়ে মামার বাড়ি যাই। ঝড়ের দিনে মামার বাড়ি আম কুড়াতে সুখ, পাকা জামে মধুর রসে রঙিন করে মুখ। অ-তে অলক্ষী, আ-তে আইয়ুব খান। চুপ করো। স্যার। একবারে চুপ। এই, তুমরা পড়াত আইছো না ঢঙ্গো আইছো? স্যার, রাজ্য খালি আমরারে আসায়। বদারে দেমো, আমি কোন সময় আসাইলাম? একবারে চুপ। সবে একটা কবিতা লেখো, যার যেটা মনে চায়। পড়ো, পড়ো, আমরা না পড়িয়া পস্তাইরাম। শানু, ওই আও। কবিতাটা পড়ো চাই। কবিতার খাতার পয়লা পাতায়, স্যার তুমি আমার টুকরা। এলা এলা ভুল অই গেছে, লেখতে আছলাম স্যার জানর টুকরা। চুপ করো বেয়াদব, ঠিক মতো পড়লে আইবায়, আর নাইলে আইবায় না। স্যার, পড়া বাদ দিলে তো আব্বায় মারবা। মারমু তো, মারিয়া একেবারে হুতাইলিমু। স্যার, আমার বউ লইয়া কেমনেদি গেছে? জব্বার ভাই, তুমি তো বিয়াও করছো না, বউ পাইলায় কই? বিয়া করছি না, হ্যাঁ? আমি তুমারে বিয়া করমু, বিয়া করমু নে। দূর শয়তান। বন্দুকের ভয়ে আমার মাথা বিগড়াই দিছে, মগজটা বিগড়াই দিও না। আমি তুমারে বিয়া করমু। আল্লাহর কাছে দোয়া করমু। দূর শয়তান। হ্যাঁ? ইলবায় তুমি আমার মাথা বিগড়াই দিলায়। ও স্যার। বন্দুকের ভয়ে আমার মাথাটা বিগড়াই দিছে রে। বন্দুকের ভয়ে আমার মাথাটা বিগড়াই দিছে। শয়তানরে খাইতে অইলে বেটিনরে খাইতে অইবো। ভাইগনা, বেটিনতর গলাদি একটা রেগেট কর। সুন্দর এখান বুদ্ধি বার করছো মামু, বেটিনতর গলা উনাইয়া খাওয়া যাইবো। খাইতে যে এগুর গেছে টেকা আছে নি? আর উয়া কিতা খারায় নি? কত ফকির মারিয়া খাইলাম, পরর টেকায় বিয়া করলাম। পরর টেকা কও আর নিজর টেকা কও, দেখবায় নে বেটিনতে খাইলে কেমনে টেকা বার অয়। ও ভাতিজা, এটা বিলি ডেট না নে? বিড়ি তো আমরা খাই না। খালাম্মা। খালাম্মা কানো বেটা? খালাম্মা নাই। কইছি আমরা খাই না। খাইও, উপাস মরিও না, হুকাই যাইবায়। চাচা, 10টা টেকা দেও না। তেতুয়াল বুয়া, তেতুয়াল বুয়া যে বেটায় কইতো, বেটাগু মরি গেছে। আল্লায় বেহেস্ত নসিব করুক। না, না। হ্যাঁ। বালা এগু ফুরি আছে। হ্যাঁ? বিয়া করবায় নি? দিলা, মাতিয়া দিলা। শাড়ি দিমু, লুঙ্গি দিমু, আরো কততা দিমু। মাতিয়া দেখি তে কিতা কইন, কাইল লন্ডন থাকি আইছইন। এ? তে তো আমারে টেকা দিবো। লুঙ্গি দিলা, দিলা, মাতিয়া দিলা। এই, তুমরারে আমি 1000 করি দিমু নে। বেটির ভাই লংলা থানার ওসি। খসি, খসি খাইতো, খাইবো নে। জিতার একটা আনিয়া জবো করি লইমু। কেউ না করতো নায়। ওই, বিয়া অইলে তো তুমি কোটিপতি অইযিবায়। দিমু নে। টেকা পাইলে তুমরা হক্কলটিরে 1000 করি দিমু নে। এই, লেজ্জাটা একটু লাগাত না, বেটিগুর লগে তুলা মাতি দিয়ে। উবাও, লাগাইরাম। আসসালামু আলাইকুম, আমি জব্বার মিয়া। আপনে আমারে বিয়া করবায়? জি? আপনে আমারে টেকা দিবায়? আমি আপনার লাগি নমাজ পড়িয়া দোয়া করমু। কান্দিয়া কও মিয়া। কিতা? কান্দিয়া কও মিয়া। আমি আপনারে বিয়া করতাম। আপনে কুন দিন আইবা? হ্যাঁ? কান্দিয়া কও বেটা। হ্যাঁ? আপনে আইও, আমি আপনারে বিয়া করতাম। এই বেটা, কান্দিলে চোখে দি পানি আয় না বে। আপনে কুন দিন আইবা? দু মিয়া মোবাইল। সোমবারে আইবো। টেকা রেডি রাখিও, মিষ্টি নু লাগবো। ইতি কুটুম, ইতি কুটুম অকল আইবো। খানি বনি তারা লগে লইয়া আইবো। আগে টেকা 200 দেও, মোবাইলো যে অত সময় মাতলায়। টেকা টুকা নাই, তুমরা কুলাও, বিয়া করলে তুমরারে দিমু নে। তুমি রে বা মামলতর বান্দর। আদল, আদল আমার চাচা আছলা, মরি গেছে। অখন যাওগি, সোমবারে বেটির লগে মিলাইয়া দিমু নে। আচ্ছা, তে আমি যাইগি। যাওগি। এ বেটাই, রেডিওটা তোমার আরেকটু মাতাও না নে। বেটির বাড়ি হবিগঞ্জ। এত দূরে যাইতো নায়। কেনে? আরেকবারটা দিলাও, বেটির লগে তুলা মাতিলাই, বেটিরে আমি বিয়া করতাম, কথা একখান কইলাই। কাইল মাতবায় নে, যাওগি। হ্যাঁ? কাইল মাতবায় নে। যেতাঙ্গি নে, যেতাই, যেতাই। ও বেটাইন, ইগু তো বিয়ার পাগল, এর লাগিউ তো বাড়ি থাকি আলগা। এগুর টেকা খাওয়া ঠিক অইবো নি? ওয়াগি দেখাও নি, জানো নি বছরো কত টেকার ধান পায়? মামুর লগে থাকিও, তুমরারে মারতাম নায়। বুড়ার কথা মুড়াত লাগে মানষে কয়, আমার লগে থাকিও খালি। আও। মুরগি গো! এই মুরগি গো! নৌকা, গুলামর ঘরো গুলাম। মুরগি গো! মুরগি গো! তুই তুতারে গুতা মারছস। আইজ তোরে, তোরে আমি কথাখান শেষ করবার দেই। এর মানে তুই আরো খান কইতে, তুতায় তোরে এই সুযোগ দিত নায়। সানোয়ারা, ও বেটি সানোয়ারা, ও। আব্বা, আমারে সুন্দর লাগে না নি? যা, আমার দুমুখী টেকা লইয়া গিয়া। আফা, আমার কথাখান তো বুঝো। আফা! আফা, আমারে কুদাইরা, তুমারে নায়। তে যে কইলা ডেগার আনার লাগি। আল্লাহ, তুমারে নায়, আমারে মারার লাগি। ও আচ্ছা, আচ্ছা, তে আইনা দিরাম। উবাও, উবাও, উবাও। এনো চাকরিত আইছি না জান খানির লাগি আইছি? তোর জান আমার আতো যাইবো। তুই আমারে কস গুলামর ঘরর গুলাম। তুতা চাচা, আমার কথা কান্তা হুনো। রাগ পানি অওয়ার আগে ক। হুনউক্কা, আমি কইতাম আছলাম, আমার বাপ অইলা আপনার বাপর গুলাম, আর আমি অইলাম আপনার গুলাম। এর অর্থ অইলো গুলামর ঘরর গুলাম। আপনার বাপে তো আমার বাপর নাম বিটলাইয়া ডাকছইন না। আমরা খান বংশর মানুষ, এক জরা ইজ্জত আছে। ও বেটি, যাও, আমরা ইজ্জতআলা মানুষে কুন্তা খানি দেও, তাইন ইজ্জতআলা মানুষ। ইজ্জতআলা মানুষ। যাও, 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 খানি দেও, যাও। আইজ আবার আইছো, চুরর ঘরর চুর অকল। গতর কাজ পাইলে আরাম পাই রে বেটা, এরলাগি কুন্তা মাতি না। কর, কর। চুরি কর, করতে আইছস কর, বালা করি চুরি কর। ধরা খাইবে যেদিন, এদিন না টের পাইতে। ভাই, তুমি হুক করো, হুক করো, ভাই, হুক, হুক। ভাই, আরো, আরো হুক করো, জোর করো। এমনে তোমার দামান লাগিব, তুমি হুক করো, হুক করো। তোমারও কষ্ট কম অইবো, আমরাও বাগি যাইমু। হুক করো, হুক করো, হুক করো। লড়িও না বেটি মাই, লড়িও না। মাই গো, লড়িও না, লড়লে তো জানে মাই গো। আমার মাই, লড়িও না। এই দোস্তি, বাবা রে, চামেলির দুধ চুরি করতে হয়। তোমরা তো প্রত্যেকদিন চামেলির দুধ চুরি করো। আই দোস্তি, আই দোস্তি, নাই। ও বেটা মতাই, টেকা বিশগু দেও, নাইলে তাইন ছাড়তা নায়। দেও, ফট করি দেও। ছাড়তাম না, তোমরা চামেলির দুধ চুরি করতে, ছাড়তাম না, ছাড়তাম না। এ বেটা মতাই, যে গার যে উসর, তানরে একটা ফুরিয়া দে, নাইলে ছাড়তা নায়, ফট করি দে। গরম দিতাম না নরম দিতাম? বেটায় টেকা নিয়াও ছাড়তা না, গরমটাও দেও। ও চাচা, হ্যাঁ? দেখছি তোমার বউ এক বেটার লগে যার গিয়া। এঙ্গা বন্দুকের পুয়া, মগজটা বিগড়াই দিছে, কেমনে কি যা? মাইলে দৌড়িয়া বলে জ্বালাইয়া খাইবো, জ্বালাইয়া খাইবো, জ্বালাইয়া খাইবো। ও বেটি মই, আমরা উড়ে নামলারে দিলাম যাই তো, আমি সম্পর্কে তোমার দামান লাগিব। ও তো যায় বেটা। দেখলায়নি কেমনে লইয়া গেল? কাইল টের পাইবে রে মজর আলী। ও বেটি চামেলি, ও বেটি মাই, ঘরো তো এক ফুটা দুধ নাই। হেগে দুধ কুন চুরি করিলে? ই কিতা কও বাবাজি? আমি জানি হেগে দুধ চুরি করছে, আমি বার কররাম। জব্বার মিয়ার ফাটা কপাল আইজো গেল না, হকলর ভাগ্যে বউ জোটে তার জোটে না। জব্বার মিয়ার ফাটা কপাল আইজো গেল না, হকলর ভাগ্যে বউ জোটে তার জোটে না। কি কিতাবে? আসমান যদি হুক্কা অই গেছে, খালি পানি বলে। লোকটাকে আমার সন্দেহ লাগে। স্যার, লোকটা তো পাগল। হতে পারে পাগল বেশে কোনো রাষ্ট্রীয় গোয়েন্দা। ওকে, ধরে ধরে। ইতা কি গুনবে? দেখো কিতা করে। এই বেটাইন চালো বে। আমার বেটায় আমার বউ লইয়া ডাকিবে, চালো। এবার কি? আমার গাত তনে তার আমি নমাজ পড়তাম। ও মা, যে সুন্দর বাড়ি। আমারে হেলায় নিও না। দেখো মারলে কেন বেটি? কত সুন্দর তালা। ও মাই গড, তালা মারিয়া তুই বালা, বালা। ও মাই গড। ইটা দেখি কেটা বাড়ি আছে, হ্যাঁ? ঠিক আছে, আমি খুব মনে। আমার মগজটা বিগড়ে দিছে, আমার বউ খুব নেড়ে দিছে। চুপ থাকো। তুমরা বাপ তো যে ভালা মানুষ রে বাবা। ওই যে তুমরারে এক জাতর কাপড় বানাইয়া দিছে। চুপ থাকতে কইছি। না বউ। কুটা তো নেবে তা, বউ মতো। বউ না। ও আমার বেটায় মা বউ নিয়ে যাবি। এ তো ভুক লাগছে। এই, দেখি দরজাটা খুলো। তুমরা ভাই বোইন দেখি যে সুন্দর। চুপ করে খাই ফেলুন। খাইমু তো, পালাইতাম না। আমি তুমারে বিয়া করতাম। কি? বিয়া লাগে আলগা, খুব কষ্ট। তুমি আর আমি আর কি, তুমি হনো, আমি হনো, আলগাও তো। বিয়া অইলে না একখান অইতাম। দুধ লাগবো নি গো, দুধ? খাঁটি গরুর দুধ। দুধ লাগবো নি গো, দুধ? খাঁটি গরুর দুধ। দুধ লাগবো নি গো, দুধ? খাঁটি জুরির দুধ। উয়ানু রে বড়ুয়ার ফুয়া, মজর আলীর লাতে কোমর ভাঙ্গি যায়। চুরির দুধ কিতা মানষরে হুনাইয়া কওয়া লাগে নি? আমি কিতা তোরে বাগ দেই না নি? তুমি নু কইলা মিছা মাততাম না। আচ্ছা কথা, গাঁওর উদ্দেশ্যে চিল্লারায়, ইনো মিছা মাতিয়া দোষ নাই। দুনিয়ার সবতা ভেজাল, খাঁটি দুধ খাওয়ানি ঠিক অইতো নায়। খালি ব্রয়লার আর ব্রয়লার, সবতা ভেজাল দুনিয়ার। ও দিরাম। চুপ করিও না বউ। তাই এত কথা বলছে কেন? আপনি এখানে বসুন। স্যার, লোকটার মাথায় মনে হয় দোষ আছে, কি করব? অনেক তো জিজ্ঞাসাবাদ করলেন, কিছু পেলেন না, তাহলে ছেড়ে দিন। Yes sir. এই, পাগলটাকে ছেড়ে দেন। জব্বার মিয়ার ফাটা কপাল আইজো গেল না, হকলর ভাগ্যে বউ জোটে তার জোটে না। জব্বার মিয়ার ফাটা কপাল আইজো গেল না, হকলর ভাগ্যে বউ জোটে তার জোটে না। বাবা রে, তুমি যে পাম রে বাবা, মাই তরলা, তুমিও কম নায়। এই, গেলে না আবার ঢুকতায়? মুকামো, মুকামো যাইমু, তুমরার নামে দুইটা বাটি দিমু। দুধ লাগবো নি গো দুধ? খাঁটি গরুর দুধ, দুধ লাগবো নি গো দুধ? দুধ লাগবো নি গো দুধ? খাঁটি গরুর দুধ, দুধ লাগবো নি দুধ? কিতা বেটা মজর, তুই কিতা অখন দুধ বেচাত লাগি গেছত না কিতা? এক মন্ত্রে তো পেট পালতাম, বিয়ার আগেউ বাড়িত গিয়া আলগা করিচ্ছইন। মনো করইন জব্বার মিয়ার দশা। কিতা বা মরকি খা, এক গ্লাস খাওয়া যায় নি? মরকি খা নায়, মজনু খা, খর উপরে চন্দ্রবিন্দু আছে। মানে অইলো খাঁটি দুধ খান সাব, এক গ্লাস দিলাই। তুমার ব্যবহারে মনো কর সারা বালতিটা খাইলাই। বার দেখি বালা নায়, হ্যাঁ? ও মজর আলী, এক মগ দেও, খাইয়া দেখি, খাইয়া যুদি ভালা লাগে, তে খাইবো নে। তাইন খান বংশর মানুষ, না খাইয়া যাইতা নায়, হ্যাঁ। মনর কথা। মজর, আছা করি ক, ইটা কিওর দুধ? এটা বতাই, কইছলাম না নি, কাইল ডেকাটা বন্দর তনে তুলতে তুললে না। চেয়ারম্যান সাব, কাইল ডেকা ছাড়ি দিছলাম বন্দেদি, সারা দিন ফেকড়া ঘাস খাইছে। ও মনে কয় ফেকর গন্ধ করে। কইছলাম রে বতাই। এই, এই বুড়া কচুর ফুয়া, তুই আমার গাঁওর আমার এক নম্বর ভোটার দেখিয়া তোরে কুন্তা কইছি না। আরে হেজার ঘরর হেজা, তোরে কইছি খাইতে না, ই তোরে কইছি খাইতে না, হেজার ঘরর হেজা। জব্বার ভাই, ভালা আছো নি? আইবো, আইবো। সোমবারে বেটি কইছে গাড়ি লইয়া আইবো। ইয়ো, তুমি তো আমারে কিছু দেও না নে। আইলে তো বেটিরে পান উন খাওয়ানি লাগবো। চুয়েল মেম্বারে আমারে কিছু দিছইন, তুমিও কিছু দেও। বেটির বাড়ি কুনানো? বেটি দেখছো নি? হবিগঞ্জ, কুচি কুচি। সোমবারে আইবো, তুমি আমারে কিছু দিও। দিমুনে, বিয়া করার সময় আইলে আমারে কইও। তুমি 10টা টেকা দেও না নে, তুমার লাগি নমাজ পড়িয়া দোয়া করমু নে। আমি বিয়া করলে না নি, তুমারে 200 টেকা দিমু নে। দিলাম। আমি তুমার লাগি দোয়া করমু নে। যাও গে, যাও। সই, মদর আলীরে দেখছত নি? তোর মাথা কিতা একবারে গেছে? ওই ভালোবাসার মানুষ এমনেতে কয় নি? ভালোবাসার গুল্লি মারি, আইজ মদর আলীর একদিন, নাইলে আমার একদিন। সই দেখি ভালোবাসায় ডুবি গেছে। যে না, ভালোবাসায় ডুবছি না। মদর আলী আমার সারা দুধ চুরি করিলাইছে। কিতা? মদর আলীর আইজ কঠিন বিচার অইতো অইবো। সই, চল, আমি তোর লগে আছি। না, না, মদর আলীরে দেখছো নি? ইগু তুল, ইগুর লগে আমি মাতি না। কেমনে বুঝলায়? ইগু নু আমারে লইয়া তুমার দুধ চুরি করছে। আমারে লইয়া তুমার গরুগাইর দুধ চুরি করছে। ও মাই গড, আমার বাজু বায় বিষ উঠের। হেগে বলে বিষ বান মারি দিছে। অখন আমার কিতা অইবো? ইদর আগে বিয়া করতাম। কবে আইতাম পারি? শর্ত একটা আছে, আগে কও মদর আলী কুনানো? আমি অউ অখন দেখতে আইছি, অউ যে জুয়েল মেম্বারর বাড়ির কুনাত বই রইছে। আচ্ছা, তো অখন যাই। উবা, যাও কই? আমার বেদনা কমাইয়া যাও। ও, বেদনা কমাইয়া যাও। বেদনা কমাইয়া যাও। ও। আচ্ছা, উবা। হাই তারি না, দুই তারি না, তবু অনেক কহি মাছ। যদি আন্ত সাফাইয়া, হইতাম আমরা দাফাইয়া, দেওয়ে খাইয়া, বিলে খাইয়া। বুঝলে না? সব নাই, নাই, হো নাই। কমার ঠিক করো, কমার ঠিক করো, কমার ঠিক করো। ধরো তুমি আমার কমার ধরো, কমার ধরো। কমার ঠিক করো, যাই, যাই, যাই। আচ্ছা, যাও, যাও, দেখা অইবো নে। ইদর আগে আমি বিয়া করবো, তুমরা আইও। হ্যাঁ, হ্যাঁ। চামেলি মজুর আলীর প্রেম। দুধ লাগবো নি দুধ? দুধ লাগবো নি গো দুধ? ও চামেলি মজুর আলীর প্রেম পড়লায় না। বাটপার অইল মজুর আলী মানুষ খারাপ না। মজুর উপাঙ্গে ফুয়া, তার চরিত্র ভুয়া। একেবারে খাঁটি দুধ। দুধ ফুটাইন তো আমার বাড়ি থাকি চুরি করছো মজুর আলী ভাই। একেবারে ঠিক কথা কইছো না, ইতা আমার ডেকার দুধ। সই, ইতা বুলে ডেকার দুধ। আমি চুরি করছি, তাইন চুরি করছে। ওই মিয়া, ওই, ডেকার দুধ আবার কেমনে অয়, হি? ডেকার দুধ দেয়নি। মারিস না গো বুয়াই, মারলে মজুর আলীয়ে পাইতো না, কঙ্কাল পাইবে। লড়িস না। খ, আর কুনুদিন দুধ চুরি করবে নি? ওইটা লবে বাতাই। ওখান ধরলাম গো বুয়াই, আর কুনুদিন দুধ চুরি করতাম নায়। শানু আফা, আমার এখান কথা আছে। পারবে মাই গো মাই। তাই যদি আমারে বালা পায়, তে আমি আর দুধ চুরি করতাম না। ধমক দিস না, আমি তোরে বালা পাই। আইজ তোরে কাঁচা চাবাইয়া খাইলাইমু। আঙ্গুল লামা, মজুর আলী গেল, বোতাই দৌড় দিয়ে মারলো। ও মাই গো, ও মাই গো, তুমরা আমারে আর মারিও না। ও মাই গো, আমারে ছাড়ি দেও, আমারে ছাড়ি দেও। সই, আসলে মজুর আলী তোরে বালা পায়। ও চামেলি মজুর আলীর প্রেম পড়লায় না, বাটপার অইল মজুর আলী মানুষ খারাপ না। ও চামেলি মজুর আলীর প্রেম পড়লায় না, বাটপার অইল মজুর আলী মানুষ খারাপ না। মজুর উপাঙ্গে ফুয়া, তার চরিত্র ভুয়া, কাটা দিয়া কাটা তুলে ধরতে মিলে না। শয়তানি করি আর ধান্দা বান্দা করি, গাঁওত ইতা কইবে। ও নাতি, আমারে এক বালতি চা খাওয়াও না নে। হ্যালো, ওকে কইতে বেটির কাছে রেডিওটা লাগাও। রেডিও আবার কিতা? ও যে, ও রেডিও, বেটির লগে একটু মাতি দিও। ও লন্ডনি উড়িবা, আমি বিয়া করতাম। তুমরা লোক তুলা দিমু নে, রেডিওটা বেটির কাছে লাগাও, তুলা মাতি দিও। আমার গেছে তো নম্বর নাই। নম্বর দি কিতা করতায়? বেটির গেছে লাগাই দেও রেডিওটা। নম্বর ছাড়া তো যাইতো নায়। আল্লাহ কথা, নম্বর দি তুই কিতা করতে? বেটির গেছে লাগাই দে। নম্বর টম্বর লাগতো না, তুমি লাগাও। আমারে লইয়া ঢং করিও না, আমি আলুয়া নায়। বেটির গেছে কইছি লাগাইতায়, কিন্তু নম্বর দি কিতা করতায়? ও নানা, হ্যাঁ। তোমার বউ দেখছি ওবায় রাস্তা বায়, মানে বেটা একজনর লগে যাইরা কি? কোন বায় যায়? তো রাস্তা বায়। নাম্বার দাদা, দাদি, বেটি কাটি আমারে জ্বালাইয়া গালিল। ও নানা, তুমি বিয়া করছো নি? না, করলে তুমরারে তুলা দিমুনে, বেটি লন্ডনি। ইদর আগে বিয়া করিলিমু, খালি নুলে ভাই টেকার দরকার, টেকা। বউ নু বাজার দি। কোন বায় যায়? ও বায়দি যার দে। ও বায়দি যায়। মগজ বেটাইলে গেলে বন্ধ করিব আর। নাতি, তুমরার লগে বলে দেখাইব। ইদর আগে আমি বিয়া করিলিমু। হল আমারে পড়তে। হল, হল, হল। বেটা এগু একটা পাগল রে বা আসলে। তুমিও রে বাবা, কম পাগল নায়। কিচ্ছু কইরায় নি আমারে? না রে বা, কথার কথা করাম। জীবনে মরণে, ঘুমাইলে উবাইলে, খালি তুমারে দেখি স্যার। শানু। জি স্যার। শানু। অয় স্যার। শানু, আমি তুমারে সারা জীবন তুমরার লগে পড়ছি। শানু আমার লগে বেইমানি করছে, আশা করি তুই আমার লগে বেইমানি করতে না। তোরে, তোরে। বাবারে, আগে জান বাঁচাই। স্যার বে! স্যার! স্যার বে! বন্দুকি বে মালা কালি দেখো। মাই গো! এরে রে, গর্দনাত দুখ পারাম। নারায়ণ, নারায়ণ। সব বিশ্বাস। জি ভাই। ভালা আছইন নি? উপরওয়ালা যেলা ভালা রাখছইন, ভালা আছি। আমার আগর টেকা কিন্তু আপনে দিলা না। আপনারে তো অত বিশ্বাস করি, আমার আগর টেকা আপনে দিলা না। ই হপ্তায় পাইলাইবা। নারায়ণ, নারায়ণ, মহাশয় খুব সৎ মানুষ, আপনার টেকা মারিয়া খাইতা নায়। দেখইন, আমরা আপনারে বিশ্বাস করি। আমরার ঠাকুরদা মরলা আর বিকরদায় আপনারে লইয়া আইলা। আর মিস করতাম নায়। ইয়ো, মহাশয়, রাগ করইন না তে এখান কথা কইতাম নি? কও। এক পোয়া ডাইল দিবা নি? ডাইল। নারায়ণ, নারায়ণ। বুঝলাম না, মুসুরি ডাইল দিয়া কিতা করতে? অং সরস্বত্য নমো নিত্যাঙ্গে। বুঝলাম না মহাশয়, আপনার কথাগুলা আমি। জি? বুঝলাম না আপনার কথাগুলা। অং সরস্বত্যৈ নমো নিত্যাঙ্গে। কিতা কইলা মহাশয়, বুঝলাম না। বুঝলায় না? বুঝতায় না। আইজ তো 6 মাস ধরি কুনু রুজি নাই, রোজগার নাই। আমার ফগর চুরি বালা আছিল। তোর লগ ধরিয়া আমি আইজকু পথর ফকির অইছি। না মন্ত্র জানি, না পূজা জানি, না কুন্তা জানি, না বাগতাম পারতাম। খালি তুই আমারে, তুই আমারে ডুবাইছস। বিপদচন্দ্র সাহা, অউ বাড়িত দেখলাম এগু বিছনার মাঝে পড়ি থাকছে। মরণাঙ্গ না জীবনাঙ্গ দেখেই দেখি। চলউক্কা মহাশয়। চলউক্কা। শ্রী বিকটচন্দ্র সাহা। কউক্কা মহাশয়। মরণাঙ্গ না জীবনাঙ্গ? মরণাঙ্গ। মরণাঙ্গ। জি অয়। আর রাইত? পার অইতেও পারে, নাও পার অইতেও পারে। তেরে তো দোকান বাড়ি কি খাওয়া যায়? জি অয় মহাশয়। চলো। তোমার নাম কিতা? কমলা বেগম। কমলা মিঠা না টেঙ্গা? যে মিঠা। আউ, মিঠা কমলাই আমি খাইতাম। ইস, শরম করে। ধরো, আমার কাছে আরো 20 টেকা আছে, তুমি নগদ টেকা খাইও। তুমি দে বালা। হ্যাঁ? আমার কমলা কই? আমার কমলা কই গেল? কমলা কই গেল? কান্দিও না, কান্দিও না। হ্যাঁ? কান্দিও না। কমলা গেছে, আর দিন আইবো দেখবায়নে। আইবো নি? নি, আইবো। কান্দিও না। আচ্ছা, ঠিক আছে। আমার কমলা আনিয়া দিও। কেমনে যে টেকাগুন নিল, মুখখান তো ভালা করি দেখলাম না। আপনারা দেখিয়া সাক্ষী থাকুন যে। আদাব কাকিমা, ভালা নি? হ্যাঁ, ভালা আছো নি? বহুত দিন পরে দেখছি রে মা তোমারে। আশীর্বাদ করি, আশীর্বাদ করি আমার লাগি। আচ্ছা, আচ্ছা। তোমরা ভোট দিলেও যেতা, না দিলেও অতা। তুতা তো তুতো, সারা জীবনই বাস করবো তুতায়। ও বেটা কৃষ্ণ। আদাব চেয়ারম্যান সাব। আদাব, আদাব। ভালা নি বেটা? জি, ভালা। এই যা, তুই চেয়ার লিয়ে আয়। আচ্ছা। ও বেটা, তোমার মায়েরা কই বেটা? ভালা আছো। তোমার মা-ও ভালা নি বেটা? তোমার ভাইরে ডাকো। এটা জানো নি বেটা? তোমার চেয়ারম্যান সাব ডাকা। চেয়ারম্যান সাব আইছে। আদাব। আদাব, আদাব। ভাই বেটা, নারায়ণ। আদাব, আদাব, নারায়ণ। বও বেটা, বও। হয়, হয়। ওটা নারায়ণ, এই গান গাও বেটা। চন্দ্র সূর্য বান্দা আছো না এড়িয়া যায়। চন্দ্র সূর্য বান্দা আছো না এড়িয়া যায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খির ন্যায়। চন্দ্র সূর্য বান্দা আছো না এড়িয়া যায়। চন্দ্র সূর্য বান্দা আছো না এড়িয়া যায়। দূরবিনে দেখিয়া রাহুল মাঝি বাইয়া যায় বেঈমান। দূরবিনে দেখিয়া রাহুল মাঝি বাইয়া যায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খির ন্যায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খির ন্যায়। কোথা হইতে আখের নৌকা কোথায় চলে যায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খির ন্যায়। ঝিলমিল ঝিলমিল করে রে ময়ূর পঙ্খির ন্যায়। আর সীতা সুবের হারবানে গেজায়। আর সীতা সুবের হারবানে গেজায়। মদন মাঝি গরই বাজি কত নাও ডুবায়। আল্লাহ মদন মাঝি। চেয়ারম্যান সাব, গানর জোশে আমার হুশ বুদ্ধি গেছে গি। হে মনে করছে আমার উপরে পড়ি গেছে, আমারে মাফ করি দেউক্কা। মুরগি গো, এর লাগি তুই আমারে লাত মারতে আসলি নি? জি না, মজনু খা, ওর উপরে চন্দ্রবিন্দু আছে। তোর চন্দ্রবিন্দুর খুশি নিকলাই। তুই কত সুন্দর তাল নষ্ট করছো। মুরগি খা, মুরগি খা, তুই ইতা কিতা করলে? আমার মনর ভিতরে গান হুনিয়া কত বড় একটা এক্সপ্রেশন ভাব আইছিল, কত কথা মনে অই গেছিল রে, মুরগি খা। ও বেটা কৃষ্ণ, যাইগি বেটা। তুমি মনে কুন্তা নিও না। ইগুরে ছোটকাল থাকি পালছি, বুঝো না? ও বেটা নারায়ণ, যাইগি বেটা। ও আদাব। আদাব, আদাব। এ চল। ওরা বিষ্ণু। প্রণাম ঠাকুরদা। কল্যাণ এসো, কল্যাণ। নারায়ণ, নারায়ণ। অং সরস্বত্য নমো নিত্যাঙ্গ। প্রণাম ঠাকুরদা। প্রণাম। কল্যাণ এসো, কল্যাণ এসো। অং সরস্বত্যং নমো নিত্যাঙ্গ ভদ্রকল্যাণং। অং সপকারাচ। নমস্তে, নমস্তে। এ পূজাত তো পাঠা আওয়ার কথা নায়, পাঠা আইলো কই থাকি? বুঝছি, ইনোর মাঝে বাটপারি আছে। নারায়ণ, নারায়ণ। কি আশ্চর্যং, কি আশ্চর্যং, পাঠাকে পায়। কিতা কইলো বেগিয়ে? অং সরস্বত্যং নমো নিত্যাঙ্গ ভদ্রকল্যাণং। সঙ্গীতারঙ্গ ইতি বিচারং চং চং। কি আসামি কই থাকি আইলো বা? ইজ্জত থাকি ধরা খাওয়া অই যাইবো। দেখি তো অর্ধেক ভাগ জ্ঞানে বুঝাইতাম পারি। নারায়ণ, নারায়ণ। বুঝছি, তুমি আমারে অর্ধেক দেওয়ার কথা কইরায়। আইজ তুমার খবর আছে। বাটপারি লোক অইতে অইবে। নারায়ণ। কিতা কয়, আমারে কয় অর্ধেক বুলে দিত। ওরে ধরো রে। স্যার, এবার কিন্তু বিষ খাইলিমু যদি শানুরে আমার লগে বিয়া না দেইন। শানু এগু আস্তা একটা পাগল ফুরি, ওগুরে বিয়া করিয়া মরতে নি? মাস্টার বেটা, কেগুরে পাগল কইলা বেটা? বুঝলাম না। আব্বা, তুমার ফুরি। চুপ, রুয়া কচুর ফুয়া। আমি তোর আব্বা অইলাম রে কুনদিন? মোর কি না? বুঝছইন? জি না, মজনু খা, ওর উপরে চন্দ্রবিন্দু আছে। ও বেটা, তুই চাচা তুমার বাপ অইলা কিলা? বাবারে, হউররে মানষে আব্বা কইন না নি? আমি তোর হউর, হ্যাঁ? ওই বায় তো। আপনে একটু রক্ষা চাইন, আমি তোর আব্বা নানি? মাস্টার বেটা, আমার ফুরিরে লইয়া গুট্টি খেলাইরায়, আমার কুনু সমস্যা নাই। কিন্তু আমার ফুরি যদি বাড়ির থাকি যায়গি, তে আমারে রান্দিয়া খাওয়াইবো কেটায়? আগে মুরব্বির চিন্তা করিও, এরপরে নিজর চিন্তা করিও। আমার কুনু সমস্যা নাই। তুতারে ভোট হকলেই দিবো। এ ভাই বতাই, আগর লাখান দেখি গার মাঝে শক্তি উক্তি পাই না। চিন্তার কুনু কারণ নাই, চামেলির ঢেকি আছে আর তুমার মুখ। ঠিক কথা কইছত, আইজ থাকি বেচাবেচি বন্ধ। রে ভাই, খাইয়া উঠাইলেই। চামেলি রে, তুই বিহনে মজর আলী আন্দাই। তুই গেছত না বাজিরে রাখতাম? এমন কুনু বেটাই নাই রে, মজর আলী কুনটা কইতে, তুই তাও তো হাঁটাইলি। মজর আলী, ও মজর আলী, তোর আল্লাহর দোহাই, তুই যা। তুই গেছত না বাজিরে রাখতাম? চামেলি, উন্দালো কে বেটি? উত্তরাবাড়ির কাশি। বেনরে কইছেন আমার লগে একটু দেখা করতা। মজর আলী রে, ও মজর আলী, তোর আল্লাহর দোহাই, তুই যা। বাজি, তার লগে গপ করো। আচ্ছা গো মাই। বিয়াইন নি? ও ভাই বউ, তোরা মাত আছে। বিয়াইন, ফুরি করো, ইতা শরম। বিয়াইন, ছাড়ো, ফুরি দেখিলে, ফুরি আইবো আবার, দেখি। ছাড়ো। ফুরি আইবো, আরে ভাই। ও বিয়াইন। জব্বার ভাই, তুমি উন্দালো মাত লাগে। চামেলি! চামেলি! কি করবে তোর সাহস নাম ধরি ডাকে? আইজ তোর সাহস বার করমু। চামেলি রে, আব্বারে কও, আমারে কিচ্ছু কইলে গুপ্তধনর খবর দিতাম নায়। গুপ্তধন? বাবা কইলাক্কা, গুপ্তধন কানো আছে? ও চামেলিরে জিকাও। তোমার গুপ্তধন তুমি তুকাও, মজর আলী গেল। গুপ্তধনর খবর তুমি লও, মজর গেল। ও বেটি মাই, গুপ্তধন কানো আছে? বাজি। মেম্বার, চেয়ারম্যান হকলটি তো দিয়া যাবে। এটা কিতা কইন মহাশয়? ওই দেখ, মনে হয় বাটপারিত ধরা খাইছি রে। তোর লাগি আমি হকল হরে কৃষ্ণ, হরে কৃষ্ণ, হরে কৃষ্ণ। আর জীবনে ইতা করতাম না রে বা। আমরারে মাফ করি দেও, আর জীবনে ইতা করতাম না রে বা, আমরারে মাফ করি দেও। আমরারে মাফ করি দেও। আমি কম চুরি করছি না রে বা। হরে কৃষ্ণ, হরে কৃষ্ণ। আমরা আর জীবনে ইতা করতাম না। এই বেটা, কাটি লাইলো। আর জীবনে করতাম না। এই বেটা, কাটি লাইলো, কাটি লাইলো। এই! নারায়ণ, নারায়ণ, নারায়ণ। আমি কম চুরি করছি না রে বা। ও, কাটি লাইলো, কাটি লাইলো। এই! মজর আলী আমার ফুরি বিয়া করা লাগবো। আলহামদুলিল্লাহ। গেল।